นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 12 เดือนตุลาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 12 เหนือ แฮม 13 ค่ำ เดือน 12 เหนือ แฮม 13 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับญาติโยมตังหลาย ในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยม ต้านสาธุชนทุกคนทุกท่านในเวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา เป๋นประจ๋ำ วันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี วันนี้ก็เหมือนเดิม ตี้ได้มาปะญาติโยมตังหลาย ได้มาฮ้องกั๋นลุกปลุกกั๋นตื่น นำธรรมะมาสู่ศรัทธาญาติโยม บางท่านบางคนก็ตื่นมาตั้งแต่ตี๋ 3 ตี๋ 4 บางท่านก็ก่ำลังตื่นมานี่ก็มี เอาความสะดวกสบายของญาติโยมตังหลายว่า จะนั่งก็ได้ จะนอนก็ได้ ต๋ามใจ๋ เอาความสะดวกสบาย นั่งได้ฟัง นอนได้ฟัง ก็ว่าอยู่ตี้รถ อยู่ตี้บ้าน อยู่ตี้ร้าน เอาความสะดวกสบาย มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา วันนี้ก็จะได้นำเสนอสาระธรรมะ ต่อเนื่องเรื่องตะวา ตะวาเอาเรื่องชีวิตตี้มีประโยชน์ มีตึงหมดอยู่ 10 หัวข้อ นำเสนอไปแล้วสามหัวข้อ อู้ตะวาว่าสามหัวข้อนั้นมีหยังพ่อง ก็นึ่ง ก๋านเสียสละสิ่งของ ก๋านแบ่งปั๋น สอง ก๋านฝึกจิตหื้อสงบ บ่ป่อยหื้อจิตนั้นฟุ้งซ่านไปต๋ามอารมณ์ต่างๆ แล้วก็สาม คือมีเมตต๋าปรารถนาดีต่อกั๋น บ่เบียดเบียนกั๋น ตลอดจ๋นเถิงบ่ทำลายประโยชน์ของผู้อื่น วันนี้ก็จะมาขึ้นแถมสักสามหัวข้อ แล้วก้อยไปต่อในวันจันทร์ เนื่องจากว่าวันพูกนั้นบ่มีรายก๋านของอาตมา วันพูกวันศุกร์ก็เป๋นตุ๊ลุงแดง ต้านพระครูชลทานพิทักษ์ กับต้านพระอาจ๋ารย์ไมตรี ในวันพูกนี้ วันเสาร์นั้นก็มี วันเสาร์เป๋นรายก๋านเสียงธรรมจากวัดจันทร์ วันติ๊ดก็ต้านพระครูวรธรรมนาถกับต้านอาจ๋ารย์วรรณชัย ปู๊นน่ะ จะได้มาปะญาติโยมก็วันจันทร์ปู๊นน่ะเน่อ ญาติโยม เอาแล้วญาติโยมตังหลาย ข้อตี้สี่ตี้จะนำมาเสนอหื้อกับศรัทธาญาติโยมนั้นคือ ฮักษามารยาทหื้อเรียบร้อย แล้วแถมข้อนึ่ง ข้อห้าก็คือ บ่นิ่งดูดาย กำว่าบ่นิ่งดูดายก็คือขวนขวายนั่นน่ะ ธุระภาระของงานผู้อื่นสังคมเนี่ย บ่นิ่งดูดาย แล้วก็ข้อตี้หก เมื่อทำความดีอย่างใดอย่างนึ่ง ก็บ่หวงแหนผลของความดีนั้น เป๋นจาใดญาติโยมตังหลาย จะอธิบายความหมายหื้อญาติโยมได้รับฟัง ฮักษามารยาทหื้อเรียบร้อยคือ บ่แข็งกระด้าง เคารพบุคคลตี้ควรเคารพ คนไหนตี้มีมารยาทอ่อนน้อมอ่อนโยน อยู่ตี้ไหนไปตี้ไหนใผก็ฮัก คนใดได้ปะได้ปบก็ชื่นชมยินดีอยากเข้าใก้ เพราะเมื่อใดปบแล้ว มีแต่ความเย็น ตรงกั๋นข้าม ใผคนใดตี้มีความแข็งกระด้าง วางตั๋วแบบอู้แบบ บ่านาว บ่มีน้ำ ใผๆ ก็บ่อยากคบหาสมาคม คนตี้มีความอ่อนน้อมถ่อมต๋น บ่แข็งกระด้าง กำอู้อ่อนหวาน อู้ม่วนไพเราะเสนาะหู ฟังแล้วก็ระรื่นหู ใผก็อยากปะ อยากปบ อยากเจอ เฮาก็ควรฝึกตั๋วของเฮาเป๋นอย่างนั้นน่ะ ญาติโยม คนตี้แข็งกระด้าง คนตี้มีความบ่เคารพเนี่ย มารยาทบ่อ่อนน้อมนี่ ดูแล้วก็บ่เรียบร้อย อันต่อมาคือ บ่ทอดทิ้งธุระ บ่นิ่งดูดาย มีกำโบราณเปิ้นว่าไว้ว่า อยู่บ้านท่าน อย่านิ่งดูดาย ปั้นวัวปั้นควาย หื้อลูกท่านเล่น เปิ้นว่าอย่างอี้ก็ คือว่าจะไปอยู่บ่ดาย มีอะหยังก็ทำหื้อเป๋นประโยชน์เหียสักหน้อย จ้วยเหลือก๋านงานต๋ามความสามารถต๋ามโอกาส คนเฮานี่ญาติโยมเกิดมาบ่มีอะหยังติดตั๋วมา มาตั๋วบ่ดาย มาตั๋วเปล่าๆ เมื่อมีความฮู้ความสามารถก็ควรทำตั๋วหื้อเป๋นประโยชน์ ทั้งส่วนตนและส่วนรวม นะ อันนี้ได้จื้อว่าเกิดมานี่เป๋นคนตี้มีประโยชน์ ได้จื้อว่าเกิดมาเป๋นคนทั้งที บ่ได้เป๋นคนไร้ประโยชน์ เฮาตังหลายเกิดมานี่อยู่ในสังคม บ่ว่าจะเป๋นสังคมในครอบครัว สังคมภายนอก สังคมในหน่วยงานองค์กรอะหยังก็ต๋ามนี่ เฮาก็จะต้องจ้วยเหลือซึ่งกั๋นและกั๋น หันบ้านใก้เรือนเคียง มีก๋านมีงานอะหยังปอตี้จะจ้วยเหลือได้พ่อง ก็จ้วยเหลือ ด้านแรงงาน ด้านแรงก๋าย ก็จ้วยเหลือ ร่างก๋ายบ่ไหวก็หื้อก๋ำลังใจ๋ มีงานก็มีส่วนร่วมก็ยิ่งดีอะ ญาติโยม อยู่ตี้ไหน อย่าเสียดาย อย่าเสียดายแฮง จ้วยเหลือกั๋น ถ้าเป๋นหมู่บ้าน หมู่บ้านก็เจริญ ถ้าเป๋นวัด วัดก็เจริญ ย้อนไปเมื่อ 70-80 ปี๋เก่าก่อนนี่ ผู้เฒ่าผู้แก่ ยุคนั้นนี่เปิ้นฮู้ดี มีงานอะหยังเปิ้นก็ไปจ้วยกั๋น นะ ไหว้วานจ้วยกั๋น เอามือกั๋น จ้วยกั๋นเป๋นหมู่เป๋นหมู่ ไปไหนจ้วยกั๋นลุ้มๆ แต่ปัจจุบันนี้บ่มีแล้ว กึ๊ดเป๋นธุรกิจหมด บ่าเดี่ยวนี้ ธุรกิจเจ้า โต๊ะเต็นท์ อาหาร แรงงานนี่ ใจ๊เงินเหียหมดอะ ถ้าบ่มีเงินนี่บ่สำเร็จอะ ญาติโยม น้ำใจ๋หายากนะ ญาติโยม เฮาเกิดมานี่ บ่มีอะหยังติดตั๋วมา เนาะ ต่างคนก็ต่างมาเซาะหาเอาคนเดียวทั้งนั้นน่ะ แม้ต๋ายไปเฮาก็เอาอะหยังไปบ่ได้ แม้แต่เหรียญสตางค์อยู่ในปากสัปเหร่อ ก็ยังเอาออกไป เนี่ย บ่สามารถเอาไปได้ ฉะนั้นควรจะพยายามทำตั๋วหื้อเป๋นประโยชน์ จ้วยเหลือซึ่งกั๋นและกั๋น บ่ว่าก๋านงาน ความฮู้ ความสามารถ ชีวิตเฮาก็จะมีสาระ บ่เสียเวลาจาติเกิด ข้อต่อมาคือข้อตี้หก เมื่อทำความดีอย่างใดอย่างนึ่งก็บ่ควรตี้จะหวงแหนผลของความดี คือตั้งใจ๋แผ่เมตตา หื้อคนอื่นสัตว์อื่นเขาได้มีความสุขไปตวย กู้คนเกิดมาต้องก๋านความดี ต้องก๋านเป๋นคนดี แต่ก็บ่ล่ำตี้จะทำความดี ฉะนั้นคนตี้ทำความดี สร้างแต่ความดีนี่ก็เลยมีน้อย คนตี้สร้างแต่ความดีอย่างตี้ว่ามาเนี่ย จะเป๋นตี้ฮักตี้เคารพปู๋จาของคนตังหลายทั่วไป อย่างกับตี้พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ใผๆ ก็อยากปะอยากปบ ใผๆ ก็อยากหันอยากเข้าเฝ้า แล้วทุกคนตี้ได้หันได้เข้าเฝ้า ถือว่าเป๋นบุญ เพราะว่าพระองค์ได้สร้างความดีหื้อกับพสกนิกร ได้รับความสุข โครงก๋านต่างๆ มีเป๋นปันโครงก๋าน ฉะนั้น เมื่อได้ทำความดีแต่ละครั้ง แต่ละครั้งนี่ เฮาก็ควรจะแผ่ความดีหื้อกับสรรพสัตว์ตังหลายบนโลกนี้ หื้อเขาได้มีส่วนร่วมแห่งก๋านทำความดี หื้อเขามีความสุข คนโบราณ รุ่นอุ๊ยรุ่นหม่อน ปู่ย่าตายายนี่ เมื่อเวลาเปิ้นไปทำบุญตี้ไหน บ่ว่ากฐินผ้าป่า ไปฟังเตสน์ฟังธรรมตี้ไหนมา ปิ๊กบ้านเถิงบ้าน เปิ้นก็บอกลูกบอกหลานหื้ออนุโมทนาบุญกับอุ๊ยตวย แต่ปัจจุบันนี่ ลักษณะก๋านหื้ออนุโมทนาอย่างนี้นี่ มันเลือนลางหายไป ญาติโยมตังหลาย ข้อต่อมา พอเวลาคงจะจบอยู่ก้าเนี่ยเนาะ เอาจบเหียเนาะ ญาติโยม ก็บ่อั้น ถ้าเอาไปต่อวันจันทร์จะลืม จบ เอาจบเหีย 10 ข้อนี่ ข้อต่อมาคือข้อตี้เจ็ด เมื่อใดตี้ได้ฮู้ได้หันคนอื่นทำความดี คนอื่นทำบุญ คนอื่นเปิ้นได้รับก๋านยกย่องสรรเสริญ คนอื่นทำความดี ก็จะต้องบ่เป๋นคนอิจฉาต๋าร้อน หื้อตั้งจิตอนุโมทนา ส่งเสริมความดีของคนอื่นตวย คนเฮาเกิดมานี่เหมือนกั๋น มีความฮู้ความสามารถ มีนิสัยใจ๋คอแตกต่างกั๋น เขาชอบแต่เฮาบ่ชอบ เขาทำได้แต่เฮาทำบ่ได้ ดังนั้นญาติโยม ก๋านตั้งจิตอนุโมทนาในความดีของคนอื่น เพียงแต่ปรับความฮู้สึกอนุโมทนาในความดีของคนอื่น ก็เป๋นก๋านยกระดับจิตของตั๋วเก่าเฮานี่สูงขึ้นไปแถมจั้นนึ่ง เฮาก็ได้บุญไปตวย แต่ถ้าเฮาแป๋งจิตของเฮาตรงกั๋นข้าม เมื่อหันคนอื่นเปิ้นได้ทำความดี เฮามีความอิจฉาต๋าร้อน บ่มีจิตอนุโมทนาตวยเปิ้น บ่ได้ส่งเสริมความดีของเปิ้นนี่ ก็เป๋นก๋านตี้ทำหื้อจิตของเฮาเองตกต่ำ แล้วก็บ่ได้บุญนะ ญาติโยม มันง่ายๆ ของง่ายๆ ง่ายๆ คือว่า เออ ยินดีตวยเปิ้น อนุโมทนาตวยเปิ้นเนี่ย มันยกจิตของเฮาขึ้นมาโล ญาติโยมเน่อ ฉะนั้นใผก็ต๋าม อยากหื้อจิตตั๋วเองยกสูงขึ้นไป ก็จะต้องส่งเสริมความดีของคนอื่น หันคนอื่นเปิ้นทำความดีก็อนุโมทนา นี่ มันเป๋นก๋านยกระดับจิต แต่ถ้าเฮาไปอิจฉาต๋าฮ้อน เป๋นคนตี้บ่หันคุณค่า บ่อนุโมทนาตวยเปิ้น ก็ทำหื้อจิตตั๋วเองตกต่ำลงไป นะ ข้อตี้แปด เป๋นคนสนใจ๋ในก๋านอ่านก๋านฟัง อย่างเฮาตังหลาย เปิดวิทยุ เปิดรายก๋านฟังกู้ค่ำกู้เจ๊า ฟังครูบาอาจ๋ารย์ พระสังฆเจ้าตังหลาย เปิ้นจัดรายก๋าน บ่ว่าจะเป๋นบรรยาย เตสน์ธรรมเมืองก็ดี ครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นมานี่ ญาติโยมได้ฟังอะหยังตี้หลากหลาย เฮาก็สนใจ๋ เถิงเวลามันตึงใค่ฟังแล้ว เปิดวิทยุรอถ้า อันใดวันใดบ่ได้ยินได้ฟังนี่ โอ้ บ่ใค่ม่วน วิทยุดับไปสัก 5 นาที 10 นาทีนี่ โอ้ เอาแล้ว โทรตวยหา โทรหากั๋นอดๆ แล้ว นะ ก๋านอ่านก๋านฟังเนี่ย ญาติโยม ญาติโยมสนใจ๋ เป๋นตี้มาแห่งความฮู้ เป๋นตี้มาแห่งปัญญา นะ คนตี้เปิ้นอ่านหนังสือนักๆ นี่ ได้เปรียบกว่าคนตี้บ่ชอบอ่านหนังสือ เพราะก๋านอ่านหนังสือนี่ ย่อมได้ฮับความฮู้เป๋นแนวตางในก๋านดำเนินชีวิตตี้ดี เป๋นก๋านพัฒนาชีวิตตี้สมบูรณ์ นะ ญาติโยม มันเป๋นอย่างอี้นะ ญาติโยมนี่ก็ เฮาฟังบ่อยๆ อะ ฟังหมั่นๆ อะ อ่านหนังสือ บางทีคนเฒ่าก็อาจจะอ่านบ่ได้ ก็ฟังเอา อย่างฟังตุ๊เจ้าภายใน ฟังครูบาอาจ๋ารย์นี่ ถ้าเป๋นอาหารนี่เปิ้นปรุงหื้อแล้วอะ เพียงแต่เฮาเอาใส่ปาก เปิ้นคัดสรรมาหื้อแล้ว ตี้เอามาเสนอหื้อญาติโยมตังหลายฟังเนี่ย คนเฮาเกิดมามีปัญญาเหมือนกั๋น แต่เป๋นปัญญาต๋ามธรรมชาติ คนตี้มีความฮู้ความสามารถก็เพราะมีก๋านศึกษาดี มีบุญมีบารมีตี้ได้สั่งสมอบรมมาตั้งแต่จาติปางก่อน ฉะนั้น เมื่อเฮามีความฮู้ความสามารถก็เต้ากับเฮาได้สร้างก๋านอบรม ได้สั่งสมบารมี ยิ่งได้ศึกษาหาความฮู้ในหลักธรรมกำสอนตางพระพุทธศาสนา ได้นั่งสมาธิ ได้เจริญภาวนา ก็นับว่าเป๋นบุญกุศลแก่ตั๋วเฮา ข้อตี้เก้า เมื่อมีความฮู้ความเข้าใจ๋ในสิ่งใด ก็บ่ตระหนี่ความฮู้นั้น เมื่อมีโอกาสก็ ชี้แนะบอกกล่าว แจกจ่ายความฮู้แก่คนอื่นด้วยความหวังดี จื้อว่าได้บำเพ็ญประโยชน์แก่สังคม นะ ตั๋วเองก็ได้บุญตวย คือได้บุญโดยก๋านแนะนำหื้อเขามีความฮู้ความเข้าใจ๋ในตางตี้ถูกต้อง ข้อตี้ 10 พยายามปรับปรุงความกึ๊ดความหันของตั๋วเองหื้อมีเหตุมีผล เจื้อผลแห่งความดี สวรรค์นรกมีจริง แล้วก็บ่หลงไปกับสิ่งตี้ไร้สาระ ปัจจุบันนี้มีสิ่งมอมเมาหื้อคนเฮาได้หลงใหลนักมากมาย สุดท้ายก็ตกเป๋นเหยื่อของแก๊งตังหลาย มานั่งเศร้าตรอมใจ๋ จะเยียะอะหยังก็จะต้องใจ๊ปัญญาพิจารณาไตร่ตรอง มีเหตุมีผล เถิงจะได้จื้อว่าเป๋นคนมีหลักมีเก๋ณฑ์ ก๋านทำความหันหื้อถูกต้อง มีเหตุมีผล บ่โอนเอนไปต๋ามเขาว่า จื้อว่าบำเพ็ญต๋น สร้างต๋น เป๋นคนมีเหตุมีผล บ่หลงงมงาย เป๋นก๋านสร้างความดีอย่างนึ่งไว้กับตั๋วเก่า ต๋ามหลักตี้กล่าวมาบัดนี้ครบแล้ว 10 ข้อเน่อ ญาติโยม เฮาตังหลายจะหันว่า ก๋านทำบุญนั้นน่ะ เฮาบ่ต้องเลือกสถานตี้ ทำได้ทุกขณะทุกเวลา อย่างญาติโยมเขาต๋อนนี้ก็เป๋นก๋านทำบุญน่ะ ทำจิตหื้อเป๋นกุศล ทำจิตหื้อตั้งมั่นผ่อลมหายใจ๋ อันนี้ก็เป๋นบุญ นะ เฮาบ่จ้องว่าจะต้องออกไปไหนโล ผ่อจิตของเฮาอะ ประก๋านสำคัญขึ้นอยู่กับผู้จะทำ ถ้าฮู้จักทำบุญแล้ว มีโอกาสทำบุญได้ทุกเวลาทุกลมหายใจ๋ ถ้าบ่ฮู้จักบุญ แม้จะนั่งติดพระประธาน แม้จะอยู่ติดวัด แม้จะอยู่ใก้ศาสนสถาน บางทีก็บ่เป๋นบุญ กลับเป๋นบาปไปเหียก็มี นี่ ศรัทธาญาติโยมต้านตังหลายเนาะ เอ้า ผ่อเวลาแล้วก็บ่าเดี่ยวนี้ 5 โมง 5 โมงกับ 35 นาที ก็ตึงมีเรื่องราวมากล่าวมาอู้แถมนักเนาะ ญาติโยม เนี่ย ก็เอาไว้โอกาสหน้า อู้วันไหนน้อยๆๆ ถ้าเป๋นวันพฤหัสนี่ก็ธรรมะน้อย เนี่ยเนาะ สักเตื้อก็บ่ได้เปิดสายหื้อญาติโยมได้อู้ได้จ๋าสักกำ ก็เอ้า ใผจะอู้จะจ๋า ก็โทรมา วันนี้วันพฤหัส มีเวลานัก มีเวลาหลาย เปิดสาย เปิดโอกาส อันนี้หม้อแต๊เน่อ ก็เดี๋ยวก่ะ หม้อแต๊เน่อ เกียมครัวก่อน ยังบ่ได้เกียมโทรศัพท์เตื้อ เบอร์โทรก็บ่ได้บอกเตื้อนะ เกียมครัว เกียมอุปกรณ์ก่อน เอ้า อันนี้ จะโทรก็โทรเน่อ 0998366322 เจริญพร เจ้า กราบไหว้สาเจ้า วันนี้บรรยายฟังเข้าใจ๋ดีนะเจ้า เป๋นวัตถุ 10 ประก๋านเนาะ เจ้า ขอบคุณหลายๆ เน่อ ตี้บรรยายอันวัตถุ 10 ประก๋านหื้อฟังนะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป อันนี้แม่น้อย กาดนัด แม่น้อยบ้านดอน บ้านดอนป่าซาง 0998366322 เจริญพร เจ้า ถวายท่านพระครูเจ้า เจ้า ค่อยถาม เจ้าน่ะ มันเจ็บหัวเข่า ไปวัดก็บ่ได้ พูดดังแถมหน่อย เจ้าเจ็บหัวเข่า เจ้าไปวัดบ่ได้ อาการ วันใดวันสิ่งก็เป๋นศูนย์ให้ลูก แล้วก็เอาสตางค์ ตี้จริงเกิดสำนักก็หอมไป หอมลูกนั่นแหละ แล้วก็กลับขึ้นมาก็นั่งภาวนา สวดมนต์ เข้าคืนมาก็สวดมนต์ มันก็ได้บุญก็จ้า แพทย์ผู้ชมของแม่เจ้า เดี๋ยวรอฟังในวิทยุ อยู่ตี้ไหนนี่ ดวงดีน้ำรัตน์เจ้า โมทนา ก็ด้วยความชรา หลายคนก็เป๋นอย่างอี้ ไปวัดบ่สะดวก เจ็บแข้งเจ็บขา อันนี้เฮาขวนขวาย เฮาไวยาวัจจมัยอะ ดาครัวดาหยังเปิ้นกิ๋นตานหยัง เฮาก็ฮอมไปก็ได้นะกะ ดีกว่าคนบ่ทำหยังเหียเลยอะ ก็เวลาเขาไปทำบุญมาแล้ว เขามาบอกหื้อเฮาก็ เฮาก็ได้ส่วนอนุโมทนา ปัตตานุโมทนาใหม่ ก็ได้บุญอยู่เน่อ เจริญพร เจ้า ไหว้สาเจ้าพระครู แม่ลีวัดโทษนะเจ้า อ้าว เจ้า ติดตามอยู่นะเจ้า ชัดเจนดี โมทนา เจ้า ไหว้สาเจ้า 0998366322 อนุโมทนา ปิดวิทยุเหีย ติดแล้ว ไหว้สาเจ้า โทรจากไหน จากแม่โอ้ย วังบน วังเหนือเจ้า วังเหนือกะ เจ้า โอ้ ฟังสถานีหยังนี่ วังเหนือ ทั้งสถานี ดอยหมอก เจ้า จังหายนะเจ้า เวียงป่าเป้าเรดิโอกะ เจ้า เวียงป่าเป้ากะนี่เนาะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อยู่ดีมีสุขเน่อ เจ้า อยู่ดีมีสุข ขอบคุณนะเจ้า ขอบคุณ ขอบคุณหลายๆ อันนี้อยู่วังเหนือปุ้น 0998366322 เจริญพร เจริญพร นมัสการเจ้า โทรจากตางใด โทรมาจากอันบ้านทาหลายสายเจ้า บ้านทา โอ้ บ้านทาหลายสาย บ้านทาหลายสาย จังหวัดลำพูนเจ้า อำเภอแม่ทา ฟังชัดดีกา เจ้า ฟังตึงวันเนาะ สาระดีเจ้า ฟัง ตะวาก็ฟังเจ้า ตะวาก็ฟัง ก็ฟังทุกวันอะ มากู้ต๋นวันพูกก็ต๋นอื่นแถมเมียกะ ต๋นเจ้า เดี๋ยว ฟังเจ้าดีเจ้า ฟัง ดี กำเดี๋ยวต่ออาตมานี่ก็จะเป๋นตุ๊ลุงดอยปุ้น เวียงป่าเป้าปุ้นน่ะ เนาะ ขอบคุณ อันขึ้นสีขาวเจ้า เออ ดีละ อยู่ดีมีสุขเน่อ เจ้า อยู่ดีมีสุข 0998366322 อ้าว ใผจะอู้จะจาก็โทรเข้ามาแจ้งผลก๋านฮับฟังเน่อ ฮับสาย เจริญพร ติดแล้ว ไหว้สาเจ้าพระครู โทรจากไหน แม่ฟอง ฟองดอน ตี้โฮม ลำปาง แม่ฟอง เจ้า ฟองดอน ฟองนั่นได้กิ๋นปอยก่อ โอ้ กิ๋นก่า โอ้ ลำก่อ ลำอยู่ อร่อยดี หลานก็คนเฒ่าคนแก่บ่ค่อยกันจักกำ แม่เป๋นหยัง ลำ คนม่วนเนาะ โอ้ คนหลาย น่ะ ไปสองคน ดีแล้ว แม่ลูก โอ้ เป๋นหยังอะ ก็ไปก็ตึงดีแล้ว นะ ค่ะ โอ้ ก็ไปกู้ตี้กู้แตง เอาพอเขามันเอาพร้อมสะดวกเนาะ เออ เอาสะดวก เอาสะดวกว่า เจ้า อันนี้ปอตี้ขึ้นไปรถโดยสารเปิ้นไปส่ง เออ โอ้ ตั้งใจ๋ไปก็ดี คนไหนนะ โมทนาเน่อ เจ้า ขอให้เจ้า สาธุ ก๋ำลังใจ๋นะ เจริญพร เจริญพร ติดแล้ว ติดแล้วเน่อ เออ ปิดวิทยุเหีย เวลาโทรมา เอ้า สายใหม่ เมาฟังวิทยุ เจริญพร เอ ครับ ไหว้สาครับ อาจารย์ ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้าครับ ว่าไปเลย ตกทุกข้อครับ เอี้ยนละ เอามา แต่ว่านี่ตก ทุกข้อเนาะ เออ แต่ว่าตก วันนี้หยุดแล้ว แม่เจ้านี่มีละ ครับ ครับ ชัดเจนเนาะ เวียงป่าเป้าเรดิโอ ฮะ ครับ อ๋อ สาธุ ป้อบุญธรรม แม่รัตนา สังคำฟั่น อันนี้ถ้าสะดวกก็ไปทุกตี้ 0998366322 วันตี้ 9 วันนั้นก็เวียงป่าเป้าไปหลายกั๋นดู สี่ห้ากั๋นก่อนก้า หลายคน แม่จิรพันธ์เขา ก็วันตี้อันตานสลากดอยนางแก้วก็คนเก่าคนแก่ก็ไปหลาย อาตมาก็บ่ได้ตักได้อู้เปิ้นสักกำ ลุงเย็นเขา ขออภัยเน่อ ตี้สลากดอยนางแก้วก็บ่ได้อยู่ อยู่เมินสักกำ ฉันข้าวแล้วก็เฮ่งมา มีเตสน์ธรรม มีบรรยายธรรม เจริญพร เจ้า ข้าพเจ้าเจ้า ต้านพระครู ตำบลเกสร ลำปาง ฟังอยู่เน่อ เกสร ลำปาง แม่คำนวณ เจ้า ชัดเจนดี เจ้า แม่คำนวณเจ้า อันนี้แม่คำนวณนี่ฟังแดนดินเนาะ เจ้า ฟังแดนดิน แดนดิน ถิ่นเดียว ถิ่นเจ้า ล้านนา อยู่ดีมีสุขเน่อ เจ้า สาธุ ก็ขอบคุณตวย ตี 3 ตื่นมาตี 3 ก็ได้ฟัง เจริญพร ไหว้สาเจ้า ในวันอยู่บ้านกอก บ้านมะกอกนี่เจ้า อ๋อ มะกอกป่าซางนี่กะ ฮะ บ้านมะกอกป่าซางเนี่ย เออ มะกอกป่าซางนี่กะ เออ ได้ฟังชัดดีเนาะแม่เนาะ ได้ฟังตุ๊ลุงหลายเทื่อแล้ววันนั้น เออ โอ้ มันติด ติดแล้ววันนี้ แม่อายุเต้าใด ฮะ อายุเต้าใดแม่ 75 แล้วนี่ 75 กะ โอ้ เออ อยู่ดีมีสุขเน่อ อยู่ดีมีสุข อันออก อันกะวันพัด อันพัดวันเดียวนะ ตะวาก็ออกลูก อันนะ เออ ตะวาฟังก่อ ตะวา วันไม่ฟัง เออ ก็นะ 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 วันจันทร์ วันพุธ วันพัดเนี่ย เออ เออ วันจันทร์กับวันพัดกะ จันทร์ พุธ พัด วันจันทร์ อ๋อ วันพุธ วันพัด เจ้านี่ ตื่นแต่เจ๊าก็รอฟัง โอ้ ไปรออย่างต๋นเดียว ต๋นอื่นก็ฟังตวยกะ ตุ๊ลุงยองก็ออกตั้งตี 3 แล้วลูก เออ ตุ๊ลุงยองก็ฟัง ก็น่ากะ ฟัง น่ากะ ฟัง เออ เอาฟังต๋นอื่นตวยกะ เออ อย่าอู้บนไดเตอร์ โอ้ ตุ๊ลุงยอง ดีแล้ว ดีแล้ว อยู่ดีมีสุขเน่อ โอ้ ไหว้สา สาธุ มีหลายต๋นลูก อาตมาก็มาติดใน 3 วันบ่ได้ จันทร์ พุธ ศุกร์ เจริญพร เจ้า ข้าพเจ้าเจ้า ท่านพระครู โทรจาก แม่คำมูลเน่อ ตางใด แม่คำมูล คำมูล บ้านป่าจันเน่อ อ๋อ ฟังชัดดี ได้โทรเมินเลยท่าน เจ้า เวียงป่าเป้าเรดิโอ เวียงป่าเป้าเนาะ เจ้า เวียงป่าเป้า เจ้า ลูกเจ้ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า เจ้า อยู่ดีมีสุขเน่อ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุข สายต่อไป 0998366322 เอา มีเข้ามา จะอู้จะจ๋า จะแจ้งผลก๋านฮับฟัง ก็เจริญปอนเน่อ อ้าว ฮับสายแล้ว เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า เออ บุญเหลือให้โทรมาเจ้า แม่บุญศรีนี่เนาะ เจ้า บรรยาย ขึ้นเริง ขึ้นเริงอย่างเมื่อก่อนเนาะ พระอาจารย์เนาะ เออ เออ ได้ จบ จบเป๋นม่วน เป๋นม่วน เป๋นม่วนไป เนาะ คือเปิ้น เปิ้นหื้อ เปิ้นก็ตึงหื้อนะ พระอาจารย์ เออ เออ แม่น ตั้งแต่ แม่น เฮาไป เออ หมู่นี้ไปนี่ ใผจะได้บุญนักแต๊ เอ้ย เฮาก็ได้ต๋ามตี้เปิ้นว่า น่ะ ยามพ่องก็ว่าดี ยามพ่องก็ว่าฮ้ายเนาะ พระอาจารย์เนาะ เฮาก็บ่ว่าหื้อเปิ้นแล้ว ว่า อ๋อ มันเป๋นหยังอะ เจ้า เจ้า ก๋านทำบุญนี่ใผทำใผก็ได้ ถูกต้อง แต่เฮามาจักจูนเปิ้น ยามพ่องเปิ้นก็ยินดี ยามพ่องเปิ้นก็ว่า ใผต้านก็ไปต้านคนเดียว อย่างเงี้ย พระอาจารย์เฮาก็ เออ เออ ก็ตึงบ่ว่ามาหยังเนาะ น่ากะ น่ากะ เป๋นหยังอ๋อ เจ้า แม่ฟังอยู่เน้อ เป๋นหยัง อาจารย์ นี่กะ หื้อกำลังใจ๋เน้อเจ้าเน้อ สาธุ ไหว้สาเจ้า เป๋นหยัง มาบอกหื้อบ่ได้อีกอะ เอามาบอกหื้อ ใค่หื้อเปิ้นได้บุญตวยนะ เปิ้นบ่ยินดีก็บ่เป๋นหยัง เปิ้นบ่ฮอม เปิ้นบ่ฝาก เฮาก็บ่ว่าหยัง เฮาบอกหื้อเปิ้นดู ตังล่างจะได้บุญฮ่วมกั๋น เปิ้นก็ คนตี้เปิ้นใค่ฮอม เปิ้นก็ฮอม บางทีเปิ้นฮู้ เปิ้นตึงมา โอ้ ฝากกำเน้อ ได้ยินได้ฮู้ว่าจะไปทำบุญตี้หั้นตี้นี่ ฝากกำเน้อ คนตี้เปิ้นมีใจ๋อยากทำ เปิ้นก็ทำ เจริญพร น มัสก๋านเจ้า อ้าว แม่ฟังอยู่เน้อ ตี้ไหนก็ จิงวอนฟังมาตี 3 ละ บ้านแม่แหลง อำเภอแม่อาย โอ้ แม่งิ้ว อำเภอแม่อายปู๊นเนาะ แม่งิ้ว อยู่แม่แหลง แม่งิ้ว อำเภอแม่อาย ฟังตึงมาตุ๊ลุงยองออกละ เออ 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 ดีก่ะ ดีก่ะ ฟังตึง ฟังตึงวันน่ะ ตึงวัน ดีละ อันนี้บ่ทันได้ค่ะ ตุ๊ลุง ตุ๊ลุงสกับ วันเสาร์บ่ก่ะ ตุ๊ลุงจะไหว้อะ วันเสาร์อะ วัน ใค่ลุก ใค่ตื่นขวายไปหน่อย เออ ตุ๊ลุงมา 3 วัน ผัด ศุกร์ เสาร์ ตุ๊ลุงนะ อ๋อ เจ้า ยินดีเน้อ วันศุกร์ ยินดี เจ้า อยู่ดีมีสุข หื้อกำลัง หื้อกำลังใจ๋อยู่เน้อ สาธุ สาธุ อ้าว ใผจะอู้จะจ๋าแถมก็มาเลย 0998366322 เจริญพร ไหว้สาเจ้าอาจ๋ารย์ อ้าว อันนี้โทรจากแม่คือ เจ้า เออ จากแม่คือเจ้า เด็ดสะกอยดอยสะเก็ด เจ้า แม่เจ้าก็ฟังอะเนาะ เจ้า ฟัง แม่วันก็ฟังเหี่ยวเจ้า แต่ว่าบ่ได้มา แต่ว่าไปลำปางหื้อตุ๊ลุงแตน แต่ว่านี่ เจ้า ก๋านมันตรงวันปุ๊ดเนี่ยนี่ ตรงฉลวดอะ หนักแล้ว บ่ได้ฟังสักกำ พระอาจ๋ารย์ เออ แต่ว่านะ ขอบคุณเน้อ เจ้า ไหว้สาเจ้า ขอบคุณ 0998366322 0998366322 อ้าว โทรมา เจริญพร ครับ ไหว้สาครับ โทรจากตี้ไหน โทรมาจากบ้านห้วยปิง ป้อหนานจันทร์ บ้านห้วยปิง อำเภอทุ่งหัวช้าง จังหวัดลำพูนครับผม โอ้ ป้อหนานจันทร์ ห้วยปิง ครับ โอ้ ผม ฟังชัดดีเนาะ ป้อหนานเนาะ ครับ ฟังชัดเจนดี ฟัง สถานีห้าดวง เจ้านี่ก็ฝนตก ตั้งแต่ ฝนตกอะ คืน ก็หายากอยู่นี่ครับ เออ โอ้ ป้อหนานนี่เสียงเหมือนนั่น เสียงเหมือนไอ้รัฐมนทา ไอ้รัฐเหล่ามนทา เสียงเหมือนกั๋น ครับ เออ เออ เป๋นปี้น้องปกาเกอะญอ บ้านห้วยปิงนี่ครับ อ๋อ อั้นกะ ครับ วันนี้ก็ตลาดบ้านนี่แหละครับ เออ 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 โอ้ อนุโมทนาเน้อ โมทนาบุญตวย ครับ ครับ สาธุ เดี๋ยวว่าไอ้รัฐเหล่ามนทานี่ก็เสียงเหมือนกั๋น เจริญพร เจ้า นมัสก๋านเจ้า เจ้า อ้าว โทรจากไหน ศรีโพธารามเจ้า ชลปีเนาะ เจ้า เจ้า ศรีโพธาราม ฟังคลื่นฝายหินเนาะ ฟังตึงวันนั้นน่ะเจ้า ตึงกู้ต๋นกู้องค์นะเจ้า เออ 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 คลื่นฝายหิน เจ้า อยู่คนเฒ่าเนาะ อยู่บ้านคนเดียวเนาะ เออ เออ ฟังพระ ฟังเจ้าเนี่ยกั๋นเนาะ เนี่ยก่ะ เนี่ยก่ะ วิทยุก่ะเป๋นกู้ อายุก็จะ 80 แล้ว ใหญ่มาเนาะ อ๋อ เจ็ดเต้าใดอะ 79 ก่ะ 79 ย่างมา อ๋อ ติดเตียงแล้วเจ้า เออ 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 วิทยุเนี่ยเป๋นกู้ เอาธรรมะเป๋นกู้ไป มาให้ตั๋ว เออ เป๋นหยัง ก็มีความสุขอยู่นะ เจ้า เจ้า เออ เจ้า โมทนา สาธุ เจริญพร ครับ ไหว้สาครับต้าน โทรจากบ้านแม่จ๋อง ตำบลศรีไชยลีครับ แม่จ๋อง ฟังเป๋นประจ๋ำ อ๋อ ครับ เมืองลี้ก็มา ลำปางหายไปแล้วนี่ โอ้ ลำปางบ่ตัน กดบ่ตัน ฟังเป๋นประจ๋ำครับ ฟังทุกวันนะครับ ทุกตัวทุกองค์ครับ โมทนา ละปูน ปี้น้อง มจร ว่าใด ตี้ฟังบุญญวัฒน์ ตะวาก็ไป ตะวาตะมาก็ไป บุญญวัฒน์ เจริญพร เจริญพร ไหว้สาเจ้าพระครูเจ้า โทรจากไหน โทรจากบ้านเจ็ดยอดเจ้า ฟัง 104 เจ้า เจ็ดยอดในเวียงก่ะ เวียงเจ้า โอ้ ฟังชัดเจนเนาะ ชัดเจน ใก้นี่ เจ้า ใก้หั้น ปี้น้องในเมืองเจียงใหม่ ฟังทุกวันเนาะ เจ้า ฟังทุกวันเลยเจ้า เออ ขอบคุณ ฟังทุกวันเลยเจ้า อยู่ดีมีสุขเน่อ เจ้า อยู่ดีมีสุข อ้าว ครอบคลุมหมดแล้วเนี่ย เมืองน่านก็มาแล้ว เจียงฮายก็มาแล้ว มีเวลาแถม 5 นาที 099 8366 322 เจริญพร ไหว้สาเจ้า นี่โทรจากบวกก่อห้าเด้อ บวกก่อห้า เจ้า นครเจดีย์นี่ก่ะ เจ้า เจ้า เออ ฟังชัดดีก่อ ฟังเจ้าอะ ชัดเจน ฟังชัดเจนดีเจ้า ฟังสถานีไหน เจ้า ก๋านปลดเบอร์นี่ เป๋นเบอร์ใหม่ได้ เออ ไปใหม่หยัง ได้เป๋นฮู้กี่ปี๋แล้วเหรอ เออ ตึงออกเบอร์นี่ตลอดอะ เจ้า เจ้า เออ อันนี้จะกดไว้ เออ เออ เขียนไว้ก่ะ เขียนไว้ เขียนไว้ มันบ่ตันเปิ้นเจ้า เอาปากกามาเขียนนะ เจ้า เฮาจะไปมากดโทรศัพท์นี่บ่ได้อะ มันบ่ตันอะ เจ้า เอาปากกาเขียนไว้ก่อน อย่า เจ้า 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 อันนี้เขียนไว้ละ เออ นั่นก่ะ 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 อันนี้ ไปกดไว้ในเครื่องก็จะตันเปิ้น ฟังไหน ห้วยตองสักก็ว่าอันบ้านทุ่งเรดิโอ วัดกะร้อยนี่กะ นี่ฟังนี่นะ เออ เป๋นหยังอะ เอ้า โมทนา จะงงหน่อย ถ้าฟังคลื่นอย่างนี้ เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากไหน ลำปางเจ้า อำเภอแม่ทะ อำเภอแม่ทะ จังหวัดลำปางเจ้า โอ้ อีกอะ ตั๋วแทนโทรมาพ่องกา โอ้ โทรแจกท่านพระครู โยมแม่โทรมันจะเป๋นจะแหลกนะเจ้า เออ แต่ว่าจะติดนะเจ้า เออ สายมันหลายเนาะ มันย่นกั๋นเนาะ เจ้า มันลู่กั๋นโทร ท่านพระครูได้โทรแจกเจ้า เออ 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 ลูกเจ้านี่ เจ้า บุญญวัฒน์ โมทนา เจ้า เจ้า สาธุ บุญญวัฒน์นี่อัน เปิ้นฮับตี 3 นี่มาได้ 2-3 เดือนแล้วเน่อ ญาติโยมก็ฟังตั้งตี 3 นะ เถิง 7 โมงเน่อ แม่ทะ เมืองปาน ห้างฉัตร ตั๋วเมืองลำปางอี้นะ ฟังได้ตี้คลื่น 106.5 วิทยาลัยสงฆ์นครลำปาง เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน โทรจากตี้ไหน ท่าหมื่นเข้า ท่าหมื่นเข้า เมินแล้วบ่ได้ยินน่ะเนาะ เจ้า บ้านแม่หลวง ปุ้น ฟังเปิ้นเจ้า เออ บ้านแม่หลวงสังสีโยกาดปุ้นเนาะ เจ้า แม่นเจ้า จ๋ำ ลูกเปิ้น ได้ อันนี้เป๋นลูกเปิ้นกา เจ้า เออ จับปอดีนี่แต๊ เออ เป๋นลูกแม่หลวง เจ้า สบายดีกั๋นเนาะ เจ้า เออ เว้ย สมัยอยู่ดอยน้อยละนี่เนาะ โด เจ้า โอ้ เป๋นเกือบไป 10 จะ 15 ปี๋แล้วนี่เนี่ย โอ้ เจ้า เออ เออ ก็เดี๋ยวไปส่งเปิ้น เมื่อก่อน ไปส่งเปิ้นเนาะ เออ มากิ๋นมาตาน ก็ไป เอาหมอ อันนี้ เออ เปิ้นไปโตย แม่นน่ะ ไปดอยน้อยดอยหลวง น่ะ มาหมดอะ เจ้า มาเอาลูกเอาหลานมา โอ้ มากั๋นเป๋นหมู่น่ะ เจ้า ม่วนนี่ เนาะ เอารถตู้ไป เออ ก้อยรวมตั๋วกั๋นแถมใหม่ เจ้า เออ แม่เปิ้นมีก็ลูกก็สืบต่อไปเน่อ เจ้า เออ อยู่ดีมีสุข เจ้า ถ้าหมื่นเข้า อันนี้ดั้งเดิมแต๊ สมัยอยู่ดอยน้อยละโด 17 ปี๋แล้วกาเนาะ โด โอ้ โอ้ เจริญพร เจริญพร ติดแล้วเน่อ สายสุดท้ายนะ เอ้า แม่น้อยเสียงอยู่ในอ่องปู้นแน่ โอ้ นั่น โมทนาเน่อแม่น้อย อ้าว เตออี้ก่อน โอ้ เสียงแม่น้อยบ่ค่อยดี เสียงเบาไปน่ะ ลาไปก่อนเนาะ ปอแล้ว เวลาหมดแล้วนะ ปอสมควรแก่เวลา นำรายก๋านจะลาไปก่อน รายก๋านต่อไปเปิ้นมารอท่า ตี้คลื่นสีขาวนี้ก็ฟัง หลวงพ่อท่านพระครูวิสิทธิ์ศิลาภรณ์ วัดวังสิงห์คำเน่อ อายุ วัณโณ สุขัง พลัง